45。 入氣、落氣。便屎一日，乜毋會用入氣。得入氣、囥入氣。門無關好，蚊會走入氣。 46。 入來、落來。較緊入來啊，企在外頭做麼个？入來坐，跈入來。 47。落氣。恩人落氣䀴電影。48。 擼。坐滾水愛細義，莫擼著啊。 49。 捽。做冬浸油愛捽捽咧。 食飽愛捽桌。 50。下。下條褲。51。 攬。歸書號無考好，攬被帽。 52。 撿。歸搭路上撿著500銀。 𠊎个物件跌落去啊，你會用共𠊎撿無？ 53。卡。 卡牙膏。卡雞嫲毋知死七。 54。扭。扭屎朏。55。扒飯。為著赴䀴電視，佢扒飯扒真緊。56。肥。 食牛丸，忽愛肥買。 57。撲。 撲球。佢若做了好，就愛共佢撲手。 58。冰布。 佢興奮，食落肚个物件冰布淨淨。 59。噴。你愛噴較大力兜。60。 尋。你个細隻狗走哪位去，較緊去尋轉來。阿弟走去房間內底囥咧，閣無出聲，害人尋上尋落。 61。搶。 有時務，賊偷提物件無過手，就用搶个。 62。遮。 佢用豬哥遮衫褲。 人好跈，就愛遮日頭。63。散步。 阿公暗頓食飽，就去散步。 64。 用。這烘衫機，你知愛仰子用無？ 65。收。 這下就得你收尾，讀課詞啊，加時收起來。